อุ๋งอิ๋งมา เอาร้อง วันนี้จะร้องเพลงอะไร รักเก่าที่บ้านเกิด แม่มึงนี่ ขวางเนาะ ปอบนี่ก็ได้ มานี่จักบาทดู มานี่จักบาทได้ไหม มานี่ แต่ง ไม่อยาก ปักปัก ผู้ใดแต่งหน้าให้คืองามแท้ หน้านี้คุณได้แต่ใดมา อะไรนะ หน้านี้คุณได้แต่ใดมา ขอถามหาช่างแต่งหน้าใช่ไหม ใช่ เออ ช่างแต่งหน้า ใครแต่งให้มึงบักผี ผู้ใด ใคร อีละ อีละ มาละ มาพี่เร็วๆ มาอธิบาย อยากเห็นผู้แต่งหน้าให้มันบ่ เออ เอานี่ ว่าผู้ใดแต่งให้ นี่ละคอตูม เอาอธิบายดูนี่ คิ้วเขียนเนี่ย สื่อสารมาอย่างนี่ คิ้วนี่ ปิง เปิดได้ไหมน่ะนะ ปิง ปิงไปสั่นว่า คนอุตส่าห์หน้าหล่อๆ ขนาดนี้แต่งหน้าคือปิง รอว่าสั่น อันนี้แม่นหยังอยู่กลางเนี่ย เนี่ยก็ลูก สาธุ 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 ในระหว่างที่อุ๋งอิ๋ง เช็คไมค์อุ๋งอิ๋งด้วย ไม่หนูบ่ดังจ้ะ เช็คไมค์อุ๋งอิ๋งด้วย เปิดไป เปิดไป ในช่วงระหว่างที่อุ๋งอิ๋งแต่งหน้าให้คุณนะ เอาเช็คไมค์อุ๋งอิ๋งด้วยครับ เช็ค อุ๋งอิ๋งอ่านในใจแล้วว่าสับสนมาก เออ ระหว่าง นี่เราแต่งหน้าคนหรือแต่งหน้าศพ ไอเอาเจ้าขี้ซาอายุ ว่าจังได ไปที่ร้องสัมภาษณ์น้องเขา เออ สัมภาษณ์ ว่าคิดจังไหนแต่งหน้าอ้ายแบบนี้ โอ้ย อย่าว่าอ้ายเถาะ เฒ่าก็พอเขาอยู่พุ่นน่ะ อ้ายละถืกแล้ว ฮะ อ้ายพอมัน อีเวอร์ อีห่ามึง เดี๋ยว ไม่บ่ทันได้ดัง ไม่ทั้งพุ่นบ่ทันได้ดัง ครับ เออ ตอนนี้ ดีใจบ่ ดีใจบ่ มาพ่อพี่พ่อน้อง นี่ ครับ พี่น้องมาถ่าแต่ 4 โมงแลงเลย เพราะว่าหัวหน้าโจนัดเพิ่น 5 โมงแลง แม่น อ้าว เออ บ่มีเวียกบ่ครับ มานั่งฉาบลาบอยู่เนี่ย ผ้าทิ่มเลยนะเฮ้ย แทนที่สิขอบบุญขอบคุณพี่น้อง ยังได้สิว่ามานั่งฉาบลาบอยู่นี่ว่าซั่น โอ้ จักแล้ว เมื่อวานนี่ฝนตกปานใดก็บ่พากันเมือเนาะ เพิ่นอั้นตั้งแต่มื้อวานนี้ แบงค์ แบงค์ ก็ต้องขอบบุญขอบคุณเพิ่นตัว อ๋อ ขอบคุณครับ โอ้ย จะได้จังกะ มาถึงแล้วโปรยยิ้มให้แฟนๆ แบบทั่วๆ ชัวร์ๆ ข้างขวามือ ทักทายแฟนเพลงรอบเวที โอ้ ล็อก อ๋อ จ้ะ โอ้ย อิงอิง พ่อหมานะลูก เอาเดินทักทายแฟนเพลงก่อน ว้าว สวัสดีน้องๆ น้องๆ โอ้ย กันดี อย่าว่าน้องๆ เถาะ หยัง เฒ่าก็แม่มึงผุ่นตัวนั่งอยู่ใต้หั่น เอาไหม สบายดีหรือเปล่า โอ้ย เปียกเบิดละหัวไหม ถ้าไม่สบายดีเขาจะมานั่งดูมึงนี้ กูว่าสิตอบ กูว่าสิตอบ เดี๋ยว ฟังคุณตอบนะฮะ จักว่ามึงเว้าอีหยัง ฟังบ่เข้าใจ ฝนตกเมื่อคืนนี้กูไปหากินเขียด เขียดกูแหลก เอาดีๆ เอาดีๆ เขียดหรือหยัง เขียดหรือหยัง เดี๋ยว ไปหากินเขียดหรือไปหาจี่หิน เมื่อคืนนี้ตาออกแสงพี่น้อง ฝนตก โอ้ ผีโพงที่นี่ เออ บ่ เป็นหยัง ผีเก่า เดี๋ยวให้ เดี๋ยวรอไมค์แป๊บหนึ่ง รอไมค์ รอไมค์ให้อุ๋งอิ๋งเช็คไมค์ก่อน ไมค์นี่ก็ เอางี้ เอา เอาอย่างงี้ ทักทายแฟนๆ เออ ทักทายแล้ว ข้างขวามือ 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 ลึงก็เพิ่นอยู่ติ ขอเสียงหน่อยจ้า ไอ้สัตว์ โอ้ สุดยอด มานี่ มานี่ก่อน มานี่ก่อน อิหยัง เอา ไม่รู้เรื่อง เอา โตเฉยๆ สมองไม่รู้เรื่อง เออ มันก็ว่าใสคือมึงล่ะ ตรงกลางขอเสียงหน่อยเร็ว ไอ้สัตว์ ไม่ถือ อ่ะ ขอเสียงหน่อยแล้ว ไอ้เหี้ย มีผู้ใดบอกหยังนี่ กูว่าเกี่ยว กูย่างหนี อีเบิร์ดเอาไปกินแล้ว กูเลยย่างหนีเลย ขำบ่ขำไปว่ากันเดี๋ยว ทักทายคืออยู่ ไอ้ ครับ โทษเด้อ ว่า จูน โอ้ สมองบ่จูน บ่ คักหลาย มื้อหนึ่งไปเฮ็ดหยัง คุยกับผู้สาว เก๊ อยู่ในวงการมาจักปีแล้วอ้าย อ๋อ อ้ายพ้องบ่อ้าย ครับ ข่อยเป็น โอ้ย อย่ายิ้ม ถ้าบักปอบมึงแต่บ่ยิ้มก็เป็นตาย้านอยู่ ข่อยเป็นน้องเจ้าอยู่ เอ้ย กูอ้ายจังไหนเนาะ เอ้า ข้อยก็อยากหนุ่มคือกันเนาะ โอ้ย เออ เจ๊ ข้อยถามเจ้าเนี่ย อยู่วงการมากี่ปีแล้ว อยู่วงการมา อู้ หลายปีครับพี่น้อง โอ้ อยู่วงการมาหลายปี ถามว่ากี่ปี เพิ่นบ่ได้ถามว่าหลายปี ส่วนมากผมจะคลุกคลีแถวคาเฟ่ โอ้ อยู่คาเฟ่ ครับ เพิ่งจะมาอยู่หมอลำไม่กี่ปี อยู่กับหมอลำได้ไม่กี่ปี คณะแรกผมอยู่กับเฉลิมพล มาลาคำ ปัดโธ่ นักร้องดังตัวนั้นน่ะ แม่นครับ คนรอพี่บ้าง เก่งหลาย ถูกต้อง อยู่กับเฉลิมพลได้ปีกว่า โอ้ อยู่กี่ปีกว่า อยู่ยุคเดียวกันกับยายลุยนะ ครับ เออ อยู่กับยายลุย ยายแด่ ยายแด่ เขาก็ไล่ผมออกครับ เอ้า เอ้า คือสิไล่ออก เขาหาว่าผมไปลักกางเกงในหางเครื่อง เอา มันแม่นติล่ะบัด บ่แล้ว แต่ว่าต้องออก ออกก็กูอายเขา เออ ไปอยู่คณะใด หลังจากผมออกจากเฉลิมพล ย้ายมาอยู่กับระเบียบวาทะศิลป์ โอ้ ระเบียบก็ได้ไป ได้ 5 เดือน เขาก็ไล่กูออกอีก เอา ไล่ออกย้อนหยังพี่ หา โอ้ย เอา บ่ได้เกี่ยว อันนี้พี่มอสแล้วมาเบิ่งเสียง เสียง แล้วมึงจะตื่นอะไร สัตว์สร้างศัตรูไว้หลายกันจังซั่นแหละ หนาบ่เป็นตา เขาไล่ออกย้อนหยัง ไปอยู่ระเบียบ ย้อนว่ากูไปลักกางเกงในหางเครื่อง เห็นว่าเอา เอ้า แต่วงไหนข่อยก็บ่เคยลัก เคยลัก เคยลัก แม่นจะมาหาว่าคักว่าเนี่ยปานนั้นเนาะ แม่น อายคนก็ข่อยบัดเนี่ย ไผสิบ่อาย ลักหยังบ่ลัก ลักกางเกงในบัดนี้แหม ผมชอบแต่น้ำหมอลำครับ เศร้าแต่แม่หมอลำเลย เข้ากรุงเทพ ปาน เข้าสวนจตุจักร ขายของอยู่สวนจตุจักร อยู่ตลาดนัดเลย ถูกต้อง เป็นกิจการของตัวเอง พี่น้องเสร็จแล้วยังไปหาขายหยังเก๋ ขายหยัง ขายหยัง ขายกางเกงในมือสองครับ อ้าว ผัวมึงเอ้ย เป็นศิลปินมาก็หลายปี เห็นบ่ อุ๋งอิ๋งเขาอยู่ 7 เดือนเขาดังเลยเดี๋ยวนี้ เห็นบ่ 23 24 ล้านวิวแล้ว อันนี้ดัง มีเงินเฮ็ดเฮือนเฮ็ดซานโตแล้ว มีบ้านอยู่ไปล่ะ อ๋อ บ้านบ่มีจ้ะ โอ้ย โอ้ย แนวจังสิบ่อยู่นำบ้าน อยู่ไสซั่นน่ะ มันอยู่แต่นำโพน พ่อหลอดในฐานะเป็นผู้หลักผู้ใหญ่ ซื่อเก๋กะแล้ว ซื่อเอ็ดดี้กะบ่ดัง เออ เอาอย่างนี้ เปลี่ยนซื่อใหม่ให้เราเนี่ย เป็นสิริมงคล อยากเป็นนักร้องไหม อะ อยากเป็นนักร้องไหม อยากสิ อยากดังบ่ บ่อยากดัง บ่ขี้เดียดขี้มูกครับ มันคนละดัง มีชื่อเสียง มีชื่อเสียง บ่แม่นอยากดัง เพราะอยากดังอยู่ครับ เอาจังสิ คันอยากเป็นนักร้องดังนี่ เราต้องหาจุดเด่นของตัวเอง แม่น ยกตัวอย่าง ชื่อนักร้อง เห็นบ่ เดี๋ยวซื่อฟังไงเนี่ย อุ๋งอิ๋ง อ๋อมแอม ป๋อมแป๋มจังสิ เออ อันนี้อุ๋งอิ๋ง กูกับแอดดี้กับออ่างคือกันนี่ล่ะ โอ้ย อิหยังก่อ อันนี้อุ๋งอิ๋ง เออ อันนี้ก็แอดดี้กับออ่างว่ะ โอ้ แอดดี้ ออ่างอยู่ มันบ่แม่นแอด แอด แอดดี้ มันจะได้เขาอุ๋งอิ๋ง อ๋อมแอมได้นั่นน่ะ เออ เอาผู้ใด เอาจังสิ ไปเล่นอิหยังข่อย เดี๋ยวพี่มอสกำลังเบิ่ง ไม่ใคร ว่ามันเป็นน้ำไม้อุ๋งอิ๋งติบ่นี่ แม่นปะ เหรอ เหรอ เอา เออ เออ ดังแล้ว รู้อยู่ว่าสาเหตุไมค์เปียงจังหอน เป็นหยัง มันเห็นหน้าอีนี่นะ จะเป็นน้อ จะเป็นน้อเจ๋ เอาจังสิ แต่ว่าศิลปินส่วนมากจะดังเป็นสื่อ ศิลปินส่วนมากที่จะดังเนี่ย ครับ ชื่อต้องมาจากสัตว์ ไอ้สรุปว่าให้ข่อยเปลี่ยนชื่อ ว้าย อยากดังเปลี่ยนชื่อใหม่เลย แบบไหนครับ เปลี่ยนชื่อเป็นพวกบรรดาสัตว์ ยกตัวอย่างเช่นเคยได้ยินไหม กุ้งสุธิราชเป็นอะไร สัตว์น้ำ เออ กระแต ดังไหม โอ้ย ดัง ต้นไม้พุ่นแล้ว กบ กบ กบกะลา ดังไหม ดัง กระทิงก็ดัง กระทิงก็ดัง หน้าข่อยคือหยังครับ หน้าเจ้า หน้าเจ้านี่คันแม่นเอาหัว สิมาเป็นแนวเดียวแล้วนี่ อิหยัง ปลาไหล เอาจังสิ ไอ้สิเปลี่ยนชื่อให้ เปลี่ยนเลยบ่ เปลี่ยนชื่อให้เลย เอาเลยบ่ อยากได้บ่ อยากได้อยู่อ้าย สิเอาชื่อให้ไหม ชื่อแปลกๆ ชื่อนี่บ่มีนักร้องคนใดตั้งขึ้นมา เออ เจ้าผู้เดียวที่จะได้ชื่อนี่ ขอบคุณครับ เออ ชื่อหยังอ้าย เฮีย เอารถอ้าย ข่อยเห็นมันเลียหมอเนี่ย ย่างอยู่ร้านเนี่ย ย่าง เดี๋ยวๆ ข่อยว่าดังแท้ ข่อยว่าดัง เดี๋ยว แท้ อิหยัง เดี๋ยว อิหยัง เฮียนี่นะ เออ ชื่อมันสิริมงคลในตัวเงินตัวทอง เออ ลองไปขออ่อนกับแฟนเพลงดู ขอแบบสายัณห์ สัญญา ไปขอดู กระผมสายัณห์ สัญญา เอาสิไป วันนี้มาพบปะกับบรรดามิตรรักแฟนเพลง ขอฝากด้วยนะครับ ฝาก ดวงใจน้อยๆ รักน้อยๆ แต่ขอให้รักนานๆ รักสายัณห์น้อยๆ แต่ให้ เพราะฉะนั้นเอาเฮียเชิญครับ เดี๋ยว เชิญฝากนะฮะ ขอไปก่อน ข่อยประกาศโตก่อน เอาอีกประกาศโตให้ เอายังงี้ลงมาลูก นักร้อง มีการประกาศโตพร้อม แม่งยิ่งใหญ่กันกูเฮียกันเลย เออ เอารถต่อ แฟนเพลง พี่น้องผู้ทรงเกียรติครับ ในช่วงเวลาต่อจากนี้ นำพามิตรรักแฟนเพลงมาพบและสัมผัสกับอีกหนึ่งศิลปิน ศิลปินที่แฟนๆ รอคอย บัดนี้ขอนำพาทุกท่านมาพบและสัมผัสกับศิลปินผู้มีชื่อว่า เฮีย มึงแล่นขึ้นไปหาแม่มึงอย่างพุ้น เอ้า ไปพุ้นมึงออกมาหยังแปวทางนี้บัดน่ะ หยังต่อ เขารัดตึงอยู่ทางพุ้นแหม เดี๋ยวอาจารย์ เดี๋ยว เดี๋ยว เดี๋ยวอาจารย์ เอาเล่นแบบล็อกๆ ไปเขาไม่ออกทางพุ้น มึงสิไปทางพุ้นออกทางพี้จังเดี๋ยวนี้ บ่บอก มาเกิดมึงเทคกัน โอ้ย มันแล่นขึ้นไปพุ้นแล้ว มันก็ออกมาแล้วก็แล้ว เดี๋ยวนี้ มันสิไปใส่แบบนี้ มันยังพอออกมาทางข้าง เอาแบบเฮฟวี่ เฮฟวี่ แบบล็อกๆ แม่อาจารย์เปิดตัวแม่ แบบล็อกๆ เลยใช่ไหม แบบอลังการงานสร้างได้ไหมนะ เอาเปิดตัวไหมครับ ท่านผู้ชมที่เคารพครับ จากวันเป็นเดือน จากเดือนรุ่นมาเป็นปี ศิลปินผู้เกิดจากท้องไร่ท้องนา บ่ทันแล้ว มึงอย่าเฝ้าขึ้นมา โอ้ย มึง โอ้ย มึงสิฟ้าวไป บ่ทันได้ฮอดยามออกแม่เว้ย ขอนำพามิตรรักแฟนเพลงมาพบกับศิลปินผู้มีชื่อว่า เฮีย เยี่ยม ทักทายครับ โอ้ย เว้าเถาะ กราบสวัสดี แขกทุกท่าน มาในวันนี้ โอ้ย กูสิเดียดมาดเด้ ที่มารอชมเฮียในคืนนี้ สุดยอด เอาหวานกว่านี้ หวานๆ กว่านี้ เอาอ่อน ๆ ครับ อ่อนๆ เฮีย ขอสัญญาว่า อ่อนอีก อ่อนอีก ในคืนเนี้ย เฮียจะเฮียในคืนเนี้ย อย่าไปว่านำเพิ่น บ่ เจ้าพาข่อยไปเนาะ อ่อนๆ เอาอ่อนๆ ครับ เฮียภูมิใจมากครับ แต่ไม่ขออะไรมาก ขอพี่น้องทุกคน เอ่ยชื่อเฮียดังๆ พร้อมกันได้ไหมครับ หนึ่ง สอง สาม ไอ้ ชื่นใจจ้า อ่ะ ขออีกรอบหน่อย ไอ้ ชัดเจนไหม ไอ้เฮียเต็มๆ เลย อ่ะ จ้า วันนี้เฮียจะไม่อะไรมาก เฮียจะขอร้องเพลงสักเพลงนะจ๊ะ โอ้ จะร้องเพลง ทำบุญร่วมชาตินะ ทำบุญร่วมชาติ ตักบาตรร่วมขัน อาจารย์ เฮียเขาจะร้องสู่ฟังครับ คนหน้าตาก็คือเลยเนาะ นี่ด้วย โอ้ ลีลา โอ้ สุดยอด ว้าว จ้า จ้า ว้าว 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 อ้าว มึงคือบ่ร้อง อ่ะ มึงคือบ่ร้อง โอ้ กูชอบเต้น ชอบเต้น เออ กูไม่ชอบร้อง กูชอบเต้น เอาร้อง ร้อง แล้วบัดนี้ร้อง ร้อง ชอบเต้นใช่ไหม ชอบเต้น ชอบเต้น อ่ะ โอเค ชอบเต้น มึงเต้นเลย อ่ะ อาจารย์ ไม่ต้อง อาจารย์ไม่ต้อง นักดนตรีมากับกู มึงชอบเต้น เต้น อ่ะ เต้น ไม่ต้องเล่นดนตรี เต้น มึงเต้นเลย มึงชอบเต้นไม่ใช่เหรอ เต้น มึงไม่ได้ชอบร้อง เต้น อ่ะ เฮียงงแล้ว อ่ะ ถอยเด้อ อยู่ทางหน้า แต่เก่าตอดตายพุ้นเด้นี่ โอ้ มึงเต้นได้เนาะ แล้วดนตรีมาจากไหน เอาละ กูอายเขา กูอายเขาพอแล้ว เดี๋ยว หน้าอย่างมึงยังเหลือที่อายอยู่เหรอ เออ มีสิ ช่วงนี้มอบให้น้องอุ๋งอิ๋งก่อน เออ อ่ะ เดี๋ยวน้องอุ๋งอิ๋งเช็คซาวด์ก่อนนะอาจารย์ เดี๋ยวจะได้ลง จ้ะ เดี๋ยวจะอาจารย์นักดนตรีลงไปพักเนาะ เดี๋ยวจะมีทีมงานหนึ่งขึ้นมาสนุกบนเวทีต่อ เพลงเก่าก็ได้ค่ะอาจารย์ เพลงเก่า หายใจบั้งไฟ โอ้ย แหม เสียงแบบนี้แหละเสียงแตกค่าหัน เขาบั้งไฟแตก มันบ่แม่นบั้งไฟแตกเด้อเดี๋ยวนี้ อิหยัง ไม้เปียกเบิดแล้วนั่น บ่แม่นเสียงนี้ รู้จักบ่ กูเอิ้นผู้ใด เอิ้นไผ เอิ้นพ่อใหญ่แหลม พ่อใหญ่แหลม พ่อใหญ่แหลมมาทันได้ออก กูแล้วนั่งเบิ่งอยู่ พ่อใหญ่แหลมยังมีคิวเราอยู่มื้อนี้ จังแล้วเรามักเล่นบั้งไฟเนาะ อ่ะ มาห้อยใจ ห้อยใจอาจารย์มา พี่น้องที่เดินทางมาถึงแล้วครับผม ซื้อบัตรซื้อตั๋วเดินในกันได้เลยนะครับ อีกไม่นานเกินรอครับ เราก็จะนำผู้มีเกียรติทุกท่านเข้าสู่บรรยากาศการแสดง ณ สถานที่